along jaw do mula jati dia shikin duro zemya along mingla ba. Dikini tadana ro ni natao ngaya chausan nakuni. Luro ho ha ko zata gre tato ya shi sebi ni. Nayong labi jo sato ye. Kare ni natao sa shikuni jo la. Sate ye tani la ni nya jenga. Nya shi na yi semini di chima sa di we. ยังคนไหนที่ได้ยินก็มีแต่เมียวไปเมียวเนี่ยเลี้ยงเนี่ยก็บุบบ้าดูน้ำมันยี่นี่ไหนที่ชีโร่ก็ว่าอย่างตอนนั้นพี่เจ้าไหนจีบมาเนี่ยสิ่งยิ่งบ้าตอนนี้สิ่งยิ่งจะมาทำเป็นแต่ยังไงทุเรียนสิ่งสัตว์จะมาบีแต่มาทำเป็นสัตว์จะอย่างเอาตัวลูกก็ทุเรียนไปยังเชิงกรมยี่จีกูน้ำมันจะต้องยิ่งยิ่งจะต้องยิ่งสูบพยายามก็รอจะว่าองค์ Namo Dada Bhagavado Arahado Tamam Namo Dada Bhagavado Arahado Tamam Namo Dada Bhagavado Arahado Tamam Namo Dada เดี๋ยวเช็คเห็นตัวเราเดินไปได้บางตัวเราก็ไม่รู้ที่นี่จะพยายามที่จะกายเข้าเส้นนั้นไหมก็เลี้ยงเลยแบบยึดตาจ้องสุดเลยเข้าเส้นชิบะแต่หน้าเยี่ยดีละเยี่ยบ่าวหน้าเยี่ยบูดานุตติเยี่ยมยึดตาเยี่ยลูกกระทาเส้นคนเยี่ยงายเยี่ยยกเข้าไป กระทาเรื่องคนนี้ยอมยามลูกเสนาอยู่ยอมยาลายมาดีกันเนี่ยกระทาเรื่องง่ายยึดตาภาวนาจังยึดเสร็จเลี้ยงเรื่อยยึดตาจังชิบาร์เลยปัจจุบันช่วยเจ้าตัวนายไปช่วยเจ้าเจ้าเราพิจารณาโอวาระตะคุชิบาร์เลยตัวเราเนาะเอร่าก็บาลีสูรตอนนี้ดีเดี๋ยวชอบกูด่าลองเลย ที่ว่าสู้ไม่ได้ไหนมาดูเรามีดีมีตาแข็งตัวดูก็ได้ลองดูเองมีตาแข็งตัวดูก็ไม่ได้ไหนนั่นเราดีมีชีวิตดูก็ไม่จำไม่เช่นนั่นเช่นไม่ใช่ดีตัวเราดีมีใจดูก็ได้ไม่ได้ไม่เช่นจะสั่งอี กาวนี้อยู่เนี่ยยังอยู่เอาไว้ไม่เล็กกาวตัวเราเก่านี่ไม่ตัวเราเนี่ยยังอยู่ดอดาไม่ใช่กาวเนี่ยถ้าหากมันไม่บอกตัวเราเก่าหนูตัวเราเก่าตัวเราหาตัวก็เกี่ยวกับมากาวนี้พิเศษมากาวนี้พิเศษก็แบบการตัวต่อหลายเรื่องนี้ที่ อันนี้เรื่องกองบามาตุรกองเชียมามุลาดอมีลามีส่วนใหญ่ที่ว่าชาวกุยกูเบ้เรื่อยๆนี่เนี่ยลองนั่งวิโรดีลูกว่าเบ้มีดาเดียขันช่องนี่เลยดูโก้ดอดามีเราก็ลองด้วยเบ้เมมีดาโซซีจัดดีอาคองนี่เลยดูโก้ร้อ ดอกละมีกะลองดูขั้นละบาทเองดีดอกมีดาปูชายามาปูไอ้ดอกมีดาปูชายามาบาลีดอกมาการอเนตุเลเจนานานเนสุเรสกาชิบะเนตุเลเจสุราบาลีสุรอกดาเวดาดาเวรังฮอนดูดาเวดาดาอาบยาเปซังฮอนดู ดาเวดาดาอานิกาฮอนดูดาเวดาดาดุขีอาดานันบริฮารันดูเด็กถ้าการอปาลีดูมีตาปูรวะมีตาสุรานั่นเองก็ตีบีรอลีลีเนเน่เซลโลปูตายาลาสุรอมีตาลูมีมาลูปูตารากาเวปูบีรอเกาลาวาเว
Eri Bali ro sabai lebai go daya ibarajianai mesuye. Namade. Dave dada awira hondu darwarwe alombe yangin yamase. Namane. Dave dada yamiza hondu darwarwe alombe yangin yamase. Namado. Dave dada nida hondu. Taravarve alongo siya kinya vase Namali Davetada dukhiya dhanam pariharandu Taravarve alongo siya kinya chanda swabshin Mimiro khanavongo yasong nainya vase Yama ya vase chanda ya vase bhikinya vase Lohen Soja Vazhu. Dhegheram Nyita Pore Sura Niyama. Turuvaya Josi Vagho Dhegher Nula Tautare Si Thetha Tantan Shini Voga Mubira Prana Chare. Bazaka Dhototo Yopha Neve Mesega Doya Taung Yau Nyasika Jiji Chongi Soyinole Te Mahola Devu Subhara. Nidhābhūyāma gōjīnsā sikā yejīre sūrāgu pyopyāgya pīvāmi. Gōgā jyāma jindalo, chāndā jindalo, bhegin jindalo. Tūnyāri le jyāma chanyāma bhe, chāndā jindyā shāma bhe, bhegin jindyā shāma bhe, yeru dvipiro. Nidhābhūyāma bhā. Ehi lo gōjīnsā sikā le, bōbjīro thānei āo, nidhābhūre khāma. Go-go-go, yin-zong, yit-da-bu-yam, de-vya. How-do-le, how-de-li? Degero, do-zona, go-go-go, dam, yit-da-shi-zong, yit-da-shi-zong, chit-song-me-mo-la. Da-jong, pa-li-lo, yit-da-bu-yam. Ah-ha-ha-we-ro-ho-mi, ngā-di-be-ki-ya-va-lo-yi, ngā-be-ki-ba-ya-zi. Aham-abhya-bhita-ho-mi-ngā-sai-chan-dā-yā-vā-lo-yī-ngā-sai-chan-dā-vā-yā-dī. Aham-anī-gā-ho-mi-ngā-go-chan-dā-yā-vā-lo-yī-ngā-go-chan-dā-vā-yā-dī. Aham-dukhiya-dā-nā-mari-harā-mi-ngā-chan-dā-dvā-khanā-go-go-sau-nā-yā-vā-lo-yī-ngā-chan-dā-dvā-vā-khanā-go-go-sau-nā-yī-bā-yā-dī. Lūsura-bhava-chini-sindhāyāṁ Sārāri-kvā-chā-jā-vī-mī-lī-vē Lū-in-sāna-jīngā-rā-tī-mī-kvā-jā-vā-bhū Bhe-gīn-jīne Yāng-gīn-jīne Gō-jā-mā-jīne Sī-chā-nā-jīne Adham-vī-yā-lvē-gū-jīne Gō-lō-yīn-gō-sāna Yē-dō-mī-sura-tūmyā-kvā-mā-lē-gō-jīn-sālu-yā-kvā-vī-sū-bhā-rā Namadhi. Ngā bhegin lo tattvāre gong lo leve bhegin jāvādi. Namadhi. Ngā jāma dalo tattvāre gong lo le jāma jāvādi. Namadhi. Ngā se chanda dalo tattvāre gong lo le se chanda jāvādi. Namadhi. Nga-dha-mu-ya-lve-gu-dha-lo-dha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 
ကျွန်တော်တို့ကိုယ်ကိုယ်ကိုအရင်မြတ်တာပို့ပါပြီးတော့မတော်ရွေအားလုံးရဲ့အပေါ်မှာဖြန့်ကျက်ပြီးတော့ပွားပို့အဲလိုဆိုရင်စိတ်နှလုံးသားတွေဟာငြိမ်းချမ်းအေးမြသာကျူလာပါပြီစေကလည်းသမာရိယလာပြီအဲဒီလိုသမာရိယလာပြီဆိုတော့မှာပုဂ္ဂိုလ်တစ်စုံတစ်ဦးထံ สุสุไส้ไส้มิตรตาสติปุโลยาลีโลสุจะบาสุโกโกโกมิตรตาเย็นปุ่ยะเมโลโซบิเมโกยินสาไส้จิตละอองตาอิญปุ่ขั้นยะละบาตะเกเรอะงาฉันทาบะยะสีงาฉันทาบะยะสี
อันนี้จะทำยึดดาบว่าเนี่ยเป็นแบบเดิมอ่ะอันนั้นธรรมดีไม่ยังไงดูสุรากูไม่ทราบจ้าบ้าก็ยังจะใช้ชีเรสุราแต่ที่เชื่อองค์ดาโยนจ้าอย่าละบาตุรกองนู้นทีเดียวมิมิโกโกยึดดาบอบิบิโซยังเป็นธรรมดาโยนจ้าสัตย์เป็นปัญญาเจนากะก็บอกมาลงเดียจีดูมีอะไรดูเรตุกุปยามิ เอริโกบอมาโนเนียเจดูมีอะไรดูสุราฮาเสียรอบยาจีเร่มีว่าเสียธรรมารีโบว่าเรอูจีดอจีอุเลดอจีอาซาจีเร่เจดูเชนชีเร่ปกโกเร่ลุสุจาบาสุดาวิเมเอริดูเร่ฮาตีลาธรรมารีชีบิโกสิเทกันเนเนคฮากาเชคเอนจีโนเลจายาเร่ดูเร่ดอพิโฟลุลิงเม ดามาเลมยิดาสิกาพิลเวมาโกอุบมาเบเซียรอบยาจีอบเชจันมาบาดีจันมาบาดีเบกิมบาดียังกิมบาดีปอเบโพเนเบพารอจันมาบาดีจันมาบาดีเบกิมบาดียังกิมบาดีปอแต่คู่เวทีที่ชายามาตาท่าชายามาก้า ก็ยังใส่ใจมาแต่เกมยิ่งด่าตัวเองเช็คเห็นในเดือดเชื่อมันสุราบาเบมีด่าใครอยู่ไม่ดูก็สิการโยบิดอเจียงมองยาจีทองจีต้องจีเต็งจีมีด่าปุยามิแสนธรรมดียาจีเนี่ยส่วนใหญ่เนาะไอเชิงนี้เราเป็นนาบิดอเนียนยาบาไม่เป็นไรแต่จะเจ็บมีด่าปุยามิ ไอ้เราเมียดาจะดีบ้านเนี่ยมาแต่ช้าด้วยดีเวลาบีดอเมียดามาปุ๊บมีแก่ยินดาวแต่ที่ยาลาเรขามาเปลี่ยนบีดอเมียดาสบวาวะแต่มารีอาเก้าลาบีส่วนยังสิกุเรียมาทวดตัวเป็นเนี่ยเมียดาแกงปุ๊บก็พอมาเวสิกาดีบีดอเบสาระแต่มารีเชื่อใจดอดาวาเว เมียดาสัตย์เนี่ยบอกยามไม่ดูเลยจังโง่เบียบยามไม่รู้เมียดาสัตย์ไม่รู้มาป้อนที่เนี่ยดูเลยจังโง่เลยเบียบยามที่อาศัยดีหรือวะนั่นหมายถึงมองโลกเนี่ยดูเมียดาสัตย์ไม่ปุ่นเนี่ยนั่นหมายถึงเชื่อโลกเนี่ยดูเลยเมียดาสัตย์ไม่ปุ่นเนี่ยนั่นหมายถึง ยันดูเรื่องเลยมีดาสับอยู่มาปุ่นนี่มาบารีโกงามมองดีนี่บารีนาจีนี่บารีสุดเลยดูบุลโลบีรอมีดาสับปุ่นลุยามันนี่ด้วยมีอยู่ลีเนรามาเวดอลลาร์เรตเล่ย์เล่ย์จะลามาบ่เอริโรโกมองดีนาจีนี่เรื่องดูขนาดท่าเกยยิ่งมาปุ่นเนี่ยขนาดท่าโกมองเนี่ยดูสุรา ก็บ้ามาไม่เป็นไม่แก่ไม่เศร้าไม่เศร้ามากูนี่เรียบยิ่งก็อยากจะได้สิว่ากูจะสิเอาลูกเดือดดูเขาอย่างไรบ้าเอริดูหางี้ก็มโนมาอุจิอุลเวบเช่นนี้ไปสิมีแต่หาป้ายเนี่ยยุดเดียเช่นเช่นยาวมามาหูด่าเนี่ยดูเขาขนาดเล็กขนาดใหญ่ยิ่งมีแต่มาปูเนี่ยโอ้น้องสงจะมาปูปูนั่นมันนี่เช่นน้องเนี่ย สันนิมิตามิตาสาราดีอาเชียโซนอตุรีเชลโซนอตุรีเบบตุรกอยิ่งต้องมิตาโกเมโซบิยันโดเลเวมิตากาตุรอเยตุรอเดโซยิ่งยาราเรบุบันยาราเรเนลโลมาเกาเยลาลุดเวดอบิโรไซบูเบเนยาราเรตุรอทุกะยาวเนยารามยาดุมิเยเชเชงโอจินซิปาวลายาราเร เอราเนี่ยเวมิดาโบเรสิโกตัวเนี่ยยาวตัวมาโมโหบูเร่ได้จากตัวกูเลยขนาดชนะเกี่ยวเนี่ยมาดูตามันดูจะเซนูสุราคะโกกะเชลเลมเชโมเลมโมบ้ามาเลปัตเตสัสสัตตาริกะมาชีโรเซนิโยโกกะขับยังมาโยได้จากตัวเลยขนาดชนะเกี่ยวเนี่ยมาเลนเอาสงฆ์ยันดู
ดูการอ่ะมิตรอาโป้บ่บ่ยอมบ่เนี่ยด้วยละยินเนาะด้วยเด้มาดอดาดิตะเล็กๆแต่ละไหนเนี่ยด้วยจ้ะตู้ก็เลยคิดตาขณะฉันทาแกบ่อ๋อถ้าอย่างไอ้นี่เลี้ยงก็อิญทรงมิตรอาบ่ป่วยอ่ะกูสรว่ากูแม่ตาทาแกจ้ะสิจินมาเลยไอ้นี่บ่ก็เลี้ยงก็มิตรอาลงอ่ะปู้เสียไม่รู้รู้เปล่าเราไม่รู้เนาะปู้รอป่วยอ่ะดาใบแม้น้อมมาปู้ ชีวีมาบุซาซาเจมาตุรุเลี้ยงเนี่ยไม่ซาเนี่ยรู้สุรุบาเลยมองดูเช็ดดูดะไซลูยันดูเลี้ยงเวมองดูเช็ดดูดะไซลูยันดูเลี้ยงเวโบกาซามาชวยมิตรอาซามาไม่ปุเน โบกาซามาเชมิตาอาซามาไม่ปุเนมิตรอาซาซาจีไม่ปัวไม่ดูเลี้ยงนัมเบอร์หนึ่งมิตรอาซาดินปัวยาไม่ดูนัมเบอร์หนึ่งมิตรอาซาดินไม่ปัวยาไม่ดูเลยกูเปลี่ยนไปเลยเนาะนัมเบอร์สองมิตรอาโลว่าไม่ปัวยาไม่ดูเลยกูเลยเปลี่ยนไปเลยสิอามิตรอาปัวอะไรสุมา เมตตาลงว่ามาปุยอะไรดูสิเดล่าลูกเมจิงกาวเมจิงเลยเนี่ยมามาเร่เมตตาลงว่ามาปุยอะไรดูตะเกียร์สิบาร์เร่เอร่ากาบาลเลสโรเลยมาดูยาเตดูมาเมตตามาปุเน่เดเลยมาดูยาเตดูมาเมตตามาปุเน่นามาเด เลยมาดูได้ดูก็มีดาลงว่ามาปูบ้านเนี่ยนั่นมันเนี่ยเดี๋ยวส่งกวยลงตัวปีเดียวปูก็มีดาลงว่ามาปูบ้านเนี่ยไอ้เรื่องนี้เอาก็มีดาลงว่ามาปูอยากบูบ้าเจ้าเลยส่วนเลยมาดูได้ยาวยานเนี่ยไม่มาหาที่ไหนมีดาลีเปลี่ยนปลาอะไรเนี่ยชูเส้นเนี่ยมีดาลแบกกูไม่ยาวแค่เนี่ยแม่ยี่เด็กกี่ลีดาแต่นายยากะแบกกูยาวตัวจะดี โบยยังกิโลโบตั้งแต่ตัดอะไรเทปีเดียวยาวจ้าเรียกยาวจ้าเรียกมีแต่โบยยังตั้งแต่ที่ยอมยุติมีดูยี่เด็กกุลงอาลงโลดีโลโบไม่มาเรียกยาวจ้าเรียกมีแต่โบยยังตั้งแต่บริษัทยาวจ้าเรียกกุลงโลดีโลดีโลตั้งแต่ตัดอะไรยอมยี่โลโบเร กูเชื่อเรื่องเดียวเนี่ยกูป่วยมีดามยาวแค่ไหนกิเลสตัณหายากาแบบยาวตัวเลยไม่ปุ่งยืนเลยเด้อบอกเดียวเปล่าโอ้เชื่อเชื่อร้องอ่ะแม่จี้ตาลีเดียวหาพงศ์ยีบาสีมาตัวเสียวท้าเด้อเชื่อไหมยาไปดูกูมีดาพ่อเดินมาทะเลพยาพงศ์ยีก็เดียวเลยแต่กาจีกูเชื่อเรื่องกูมีดาพ่อเดินหาบ่ ไอ้เรื่องไอ้เรื่องมาจี้ตากะตัวกูเชื่อส่งเลยสุดตู้ไม่ยากกูเชื่อส่งเลยที่เราเนี่ยเชื่อปฏิลาภบูชาไม่รู้ยากค่ะแต่การไปทาร์เรคันเอโก้ไม่รู้ตู้จะหนีไม่ยากกูอายุยุบไม่รู้มีดาลีซูซูใส่ใส่ปูร่าไอ้เรื่องมีดาลีโบยโบยโบยเนี่ยมีดาลีแบบไม่ยากแค่เนี่ย กิเลสตัณหายากะปฏิยาวไม่รู้ตู้จะหนีทางยาจีเป็นยังใช่ไหมดอกตัวเย็นน้องๆองค์ไหนยังอยู่แต่ยาลงทุยยังเนี่ยชาบาร์ดอะไรแต่นายากะก็มีตาอย่างสองบีเลี้ยงได้ดีสามีมาสุบาร์ดได้จากเลี้ยงมาดูดูเย่บอกมาดีนะมีตามาปล่อยอยู่ ดาบิเมปารมีพิเศษยงกุโดพิเศษยงเลยเลี้ยงอาเซจิงเล่าดอกมีดาผู้เข้ามาเนี่ยแล้วถ้ามีดามาปูเขาในตุติยากาเตบีตัวเรดูเตบีตัวเรดูการอมีดามาปูยาดอกเป้อเมียเป้วิจัยยาดอกมาบ้าบ่มีเลยเด้อบ่เปลี่ยนไปโอ้ชิชิโร่ยังไงเลยเด้อว่ามีดาเซนยาหนีรอตอนนี้ตุสยาสีโว อายุมีดอมีดาเรโป้หนีไปไหมมีดาจังก็ไม่ยาวผู้เช่นนี้เลย
ပါပြလို့မရောက်တာလေလို့တကယ်တမ်းဆုံသန်းကြည့်လိုက်တော့မှသူ့စရာတော့ဖရာဘုန်းကြီးကဘဝနဲ့တန်ပြန်လုံတော်မူသွားပြီဆိုတာကိုသိရတော့တယ်အဲ့ဒါကိုသိတော့မှတခြားသူကိုပြောင်းပြီးတော့မေတ္တာပို့တော့မှမေတ္တာဇံပြန်ရောက်သွားခဲ့ပြီမေတ္တာဆိုတာအေးတဲ့အစေးတဲ့ပါသူတော်ကောင်းလို့ မြတ်သားဆိုတာအေးတဲ့အစေးတဲ့အစိုးရဖြစ်တဲ့အတွက်ကြောင့်မြတ်သားရှိတဲ့လူကအေးမြတဲ့စိန်ဆိုးတဲ့လက်ဆက်တဲ့ချစ်ခင်ဝေယကောင်းတဲ့ဟောဒီကမ္ဘာလောကကြီးဟာလည်းပဲမြတ်တာတတ်တွေရှိနေကြမယ်ဆိုရင်အေးမြပြီးတော့ငြိမ်းချမ်းနေကြမှာပဲပေါ့အတေကအပြင်တော့ကိုယ်နဲ့နေတဲ့လူကပြောဆိုဆက်ဆံနေကြရတဲ့ကိုမိသားစုကိုယ်ပတ်ဝန်းကျင်ကိုယ်ညီကောင်မောင်တို့မှစားရတွေနဲ့ချစ်ချစ်ခင်ခ
ကိုယ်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 
Mandaga. Miva, Pamaya, Swim, Yom, Yani. Seva, look on Naduro, then bought Chipazi, look. The Fawa, Maro, Nuvia. Miva, Pamaya, Swim, Yom, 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 Seva, and look for Kaimaye. Nemya Nagao Natura Gauni. Go Edu Einari Mamu, go Nebata Nira Kozauna, Einzauna, Chanzauna, Sarari Bamajam. Mieda Daddy, Pianwe, Pijayame. Go Ninaga Lurega, Gogo, Chipahama, Gogo, Pianbido, Song Shop, Kunijamabo. Yahan Ore, Shizamanere, Madagaragamari, Dure. တင်ငန်းစားကြောင်းတဲ့ပြည်စည်းလေးပါးကိုပစ္စဝကနာမစင်းခြင်းပဲသာသုံးပြီးပြီဆိုရင်အိနာပရိဝေါကထိုက်ပြီးတော့ကျွေးတင်တတ်ပါတဲ့ကျွေးတင်တော့ကြုံဖြစ်ခြင်းဆိုတဲ့စကားရှိတယ်ဒီတော့ကျွေးမတင်ခြင်းမှုဆိုရင်လက်ပြတဲ့အတွက်လျှက်ရက်အချိန်ကလေးလောက်မေတ္တာပို့ပွားရုံညနေပဲခြေပြောက်သွားနိုင်ပါပြီလက်ပြကလေးတို့လျှက်ကလေးတို့ပြက်လောက်မေတ္တာပို့ရတဲ့ယဟန်ကိုလူရင် အကျိုးသိကြီးတယ်လို့မြတ်စွာဘုရားကဟောတော်မူတဲ့ဒေသနာရှိတော်မူပါတယ်သူတော်ကောင်းတော့သုံးလကတို့တွေဘုရားရှင်ကိုတော်မြတ်ကြီးရွှေလက်တဲ့တော်ခါကအရှင်သူဟုတိဆိုတဲ့ယဟန္တာကိုတော်မြတ်ကြီးဟာစုံးကံကြွသွားတော်မူရင်မြတ်တာဇံဝင်စားပွားများပြီးတော့မှမြတ်တာဇံကထားတော်မှာဒကာဒကာမတွေရွှန်းကိုအလူခံတော်မူပါတယ် ဒီတော့ဒကာဒကာမတွေမှာလည်းပဲကြိုကြည့်အရှင်သူဟုတိမထေသူမြတ်ကြီးကိုလည်းမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကအမျက်ဆုံးသောအလူခံပုဂ္ဂိုလ်ဆိုတဲ့ဣတိတဲ့ဘွယ်လူကြီးကိုရှင်းပြတော်မူခဲ့ရတဲ့အထိပါပဲနောက်ထပ်ပုံမြင်လေးတစ်ပုဒ်ပြပြမယ်ဟိုးရှိရှိတော့ငါပေါ့တနင်္သာနီလို့ခေါ်ရတဲ့ပုံနာကြီးတယောက်ဟာ တေဃာနီတော်ရှင်သာရိပုတ္တဂေါရမြတ်ကြီးကိုပြင်တယ်ဒီတော့ရှင်သာရိပုတ္တဂေါရမြတ်ကြီးကမြတ်မကြီးရောက်ကြောင်းမေတ္တာတရားပွားများဖို့ပွားများနေတယ်ကိုပြောပြတော့အဲ့ဒီဟောကြားချက်အတိုင်းမေတ္တာဇံရအောင်ပွားလိုက်တာတဲ့ဒီတနင်္သာနီပုံနာတေတော့မြတ်မကြီးကိုရောက်ရပါလျောမေတ္တာဆိုတာအေးမြတဲ့တတမျိုး ဘဝမှာငြိမ်းချမ်းအေးမြခြင်းနဲ့ဆိုရင်မေတ္တာဘာဝနာကိုနာနာပွားကြရမှာပါသူတော်ကောင်းလို့မေတ္တာတရားဆိုတာဟာတမထကမ္မထံတရားမဟုတ်လို့လျောင်းတိုင်းရက်သွားဣရိယာပုတ်၄ပါးလုံးမှာပွားများလို့ရပါတယ်အင်္ဂံတစ်ခုကြောင်းကန်းတစ်ခုကိုအမိုက်လဲခြင်းတဲ့အခါမှာအမိုက်တော်မိုက်စရိဟာသိမ့်စီလဲ ကိုယ်တည်းဘာမှရုံးမရှိတော့ဘူးဆိုတော့သူတိပါမှအမိုက်ကိုစွန့်ပြစ်နေတာလေအပြည့်မြင်မှမချစ်ခင်တော့မှာပေါ့အပြည့်မမြင်ရင်အမိုက်တို့အမိုက်စကိုပဲ
ตึงทาหญิงตึงทาดัตตาမျိုးမလားအဲ့ဒီလိုတึงทาหญิงခန်းထဲမှာအမိုက်ကြီးကြာလာတော့သိစုပ်သွားမှာပေါ့ဒီလိုပါပဲဒေါသဆိုတာအမိုက်တို့အမိုက်စားနေတူပါတယ်ယင်တဲ့နှလုံးသားထဲမှာကြာရှည်အောင်တึงทาလို့လဲဘာမှကောင်းကျိုးတွေရမလာနိုင်နဲ့ပြင် နှလုံးသားထဲမှာအမိုက်ရှုပ်တာပဲဖတ်တင်ပါတယ်သူတော်ကောင်းတို့ဒါကြောင့်အမိုက်တို့အမိုက်စနဲ့တူတဲ့ဒေါသတရားကိုပြစ်ပယ်ပြီးတော့ယရနာလေးတွေနဲ့တူတဲ့မေတ္တာတရားကိုပဲနာနာကြီးပွားများကြရအောင်ပါမေတ္တာတရားပွားများတဲ့အခါမှာလည်းပဲအာလောသောတတဝါတွေကျမ်းမာကြပါစေချမ်းသာကြပါစေ ဘေးကင်းကြပါစေယံကင်းကြပါစေလို့နှလုံးသွင်းပြီးတော့စိတ်ကလေးနဲ့မေတ္တာပို့စာပိုက်ကလေးတွေကိုပါဇက်နဲ့တစ်ဖြည်းဖြည်းချင်းရွတ်တယ်ဆိုတာဟာပြီးတာနဲ့တရားနဲ့ချင်းချက်ချင်းမှာပဲအကုန်ဆုံးကြောက်ွယ်သွားတယ်အဲလိုကိုယ်ပေါ်ပေးတဲ့မေတ္တာတရားဟာလည်းအကုန်ဆုံးပျက်စီးသွားတဲ့ရုပ်နဲ့တရားမြတ်တာလည်းပြစ်ပါပေသည်တကားလို့ရှုမှတ်လိုက်ရင် မြတ်တာတမထကမ္မထံဘာဝနာကနေဝိပဿနာဘာဝနာကမ္မထံအထိစိုက်ရောက်သွားနိုင်ပါတယ်သူတော်ကောင်းတို့အဲဒီလိုတမထကမ္မထံယောဝိပဿနာကမ္မထံမှာပွားများပြီးသားဖြစ်သွားနိုင်တဲ့အတွက်ကြောင့်ဒါမျိုးကိုယူကနတ္ထဝိပဿနာဇုံတွဲကမ္မထံတရားလို့ခေါ်တယ်ဒါကြောင့်မြတ်တာပို့ရရင်ကိုရင်းစာစိတ်ကလေးကိုအရင်ထား ကိုယ်ချင်းညိုလေးစားတဲ့ပုံကိုယ်တွေကိုယင်ဖို့မုံလုံးတဲ့သူချင်းတော့တဲ့သူမသိတဲ့တဲ့စိမ့်သူရန်သူတွေကိုယင်မြတ်တာစမပုန်နဲ့လိမ်မတူတဲ့သူနဲ့သေဆုံးပြီးတဲ့သူတွေကိုလုံးဝမြတ်တာမပုန်နဲ့မြတ်တာဇန်သမထနဲ့ဝိပဿနာဆိုတဲ့အနှစ်သာရပါမကြံရလေအောင်အမှန်ဘဝမှာအမျက်ရစေဖို့ခုကပဲစလို့မြတ်တာတရားပွားများကြပါစို့ ကိုင်းအလုံးစုံတရားချက်ကြည့်သူတော်စင်ပြိဿပေါင်းသူတော်ကောင်းတို့မေတ္တာတရားပွားများဖို့ပွားများနေအစဉ်စဉ်ကိုစနေတရဝိသုရိမထေရမှာလာတဲ့အတိုင်းစနေတရပြည့်စုံစွာပြောပြလို့ပြီးပါပြီ။အိယာမနဲ့မိုးကနိုးကစားကစတဲ့အိယာဝင်တဲ့ဒီကျန်တဲ့အလောက်ကိုင်းတဲ့လုံနေတဲ့ဂျာကာလတိုင်းမှာလည်းပဲအတတ်နိုင်ဆုံးကာယကံမေတ္တာဝစီကံမေတ္တာမနောကံမေတ္တာတွေ အတတ်နိုင်ဆုံးပို့နိုင်ကြပွားနိုင်ကြပါစေခုလည်းပဲမေတ္တာပို့ရင်းနဲ့ပဲသိကြပါအောင်စို့ Mira, dile que me voy a morir.